މަޖިލީހަށް އަޅުގަނޑު ދެން ތިބޭފުޅުންނާ މުހާތަބުކޮށް ވާހަކަ ދެއްކުމަށް ދަންނަވާލާނީ ޖުމްހޫރީ ޕާޓީގެ ރައީސް އަދި ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ކުރިން މި ދައުރުގެ ވެރިކަމާ ކުރިމަތިލައްވާ ރިޔާސީ ކެންޑިޑޭޓް އަލްފާޟިލް ގާސިމް އިބްރާހިމް، އަލްފާޟިލް ގާސިމް އިބްރާހިމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޖުމްހޫރީ ގުޅުމުގެ އެންމެހާ އިއްޒަތްތެރި ލޮބުވެތި މެމްބަރުން، އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި ލޮބުވެތި މެމްބަރުން، އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީ ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން ބާއްވާ ފުރަތަމަ ބައްދަލުވުމެއް ނޫން. ތާގަ ވާހަކަފުޅު ދައްކަވަމުން އިބްރާހިމް ދީދީ ވިދާޅުވި ފަދައިން މީ ދެވަނަ ބައްދަލުވުން. އަދި މި ބައްދަލުވުން ވެގެން މި ދަނީ ވެސް ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން ނުވަތަ ޖުމްހޫރީ ގުޅުމުން ނެރެފައިވާ މިއަންނަ 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލާ އަޅުގަނޑު ވެސް ތާއީދު ހޯދުމަށް ކުރާ މަސައްކަތްތައް ކުރުމުގެ ގޮތުން ބޭއްވޭ ޕްރޮގްރާމެއްގެ ގޮތުގަ. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ މީގެ ކުރިން މިތާގަ ވާހަކަފުޅު ދެއްކެވި ދެ އިއްޒަތްތެރި މެމްބަރުން ޢަބްދުﷲ ޖާބިރާ އަދި އަދާލަތު ޕާޓީގެ ޕްރެޒިޑެންޓް ދެއްކެވި ވާހަކަފުޅުގަ އަޅުގަނޑާ މެދުގަ ވިދާޅުވެފައިވާ ހެޔޮ ބަސްފުޅުތަކަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމެވެ. އަޅުގަނޑަށް ޔަޤީން، ދިވެހިރާއްޖޭގެ އެންމެ ތަންދޮރު ދަންނަ، އަދި އެންމެ ތަންދޮރު އޮޅުންފިލާފައިވާ، ދިވެހި ތާރީޚަށް ބަލާލާއިރުވެސް އެންމެ ގިނަ ތަޢުލީމީ، އެންމެ ފުއްދުންތެރި ރައްޔިތުންތަކެއް މި ދިވެހި ޤައުމަށް އުފައްދާފަ ވަނީ މި ދެކުނުގެ އަތޮޅުތަކުން، ޚާއްޞަކޮށް އައްޑުއަތޮޅުން. އެކަމަށްޓަކާ އަޅުގަނޑު ނުހަނު ފަޚުރުވެރިކަމާއެކީގަ އެކަން ބަލާގަންނަ ވާހަކަ ދަންނަވަމުން، އަޅުގަނޑުގެ މުނިކާފަޔަކީ ވެސް މި އައްޑުއަތޮޅުގެ ދަރިއެއް ކަމަށް އަޅުގަނޑު ދަންނަވާލަން. އެއީ މީގެ 150 އަހަރު ކުރިން ކުރެވެނީ. އަޅުގަނޑު ޖެހިލުމެއް ނުވޭ، އަޅުގަނޑުމެންގެ މި ޑިމޮކްރަސީ މި ގެންނަން އުޅޭ އިސްލާހީ ބަދަލުތަކާ މެދުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން ދޭ ތަފާތު ޚިޔާލުތަކާ އަދި އެބޭފުޅުން އެ ވިދާޅުވާ ފާޑުކިޔުންތަކަކަށް އެއީ އަޅުގަނޑުމެން ބަލާގަންނަ ކަމެއް. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ނިކުތީ، އަޅުގަނޑު ހަމަ ގައިމުވެސް ނިކުތީ ފުރަތަމަ 1990 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން. އެހެންނަމަވެސް އެ ދުވަސްވަރު ކަންތައްތައް ހުރި ގޮތުން، ސަރުކާރުގެ އުސޫލުތަކާ ނިޒާމު އޮތް ގޮތުން، ސަރުކާރު ހިންގުމަށް ގާނޫނު އަސާސީގަ ކަނޑައަޅާފައިވާ ނިޒާމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އޭގަ ކެތްކޮށްލެވޭ ވަރެއް ނުވި. ގާފް ދާލު އަތޮޅަށް ނިސްބަތްވި އަޅުގަނޑުމެން މި ކިޔާ ލަތީފް، އަޅުގަނޑުމެން މި މަޝްހޫރު މި ކޮށް ދަންނަވާ ކަމަށް އޮންނަ ގޯގޯ ލަތީފް، އެމަނިކުފާނު ވަނީ ވަރަށް ތަފާތު މައްސަލަ، ސިޔާސީ މައްސަލައެއްގެ ސަބަބުންނޭ ކިޔާ ޖަލަށްލާ ވަރަށް ގިނަ ދުވަހު ޖަލުގަ ހައްޔަރުކޮށް، ވަރަށް ބޮޑެތި އަނިޔާ، ނިކަމެތި އަނިޔާތަކާ ވޭންތައް ލިބިފަ. އޭގެ ފަހުން ޖަލަށްލާން އޮތް މީހަކީ އަޅުގަނޑު. ބަޔަކު ކުރި ދޮގު ރިޕޯޓެއްގެ ސަބަބުން އަޅުގަނޑު ވެސް ނިންމާފަ ވަނީ ޖަލަށްލާން. އެހެންވީމަ، އެދުވަސްވަރު އަޅުގަނޑު ގަބޫލުކުރި ގޮތުގަ އަޅުގަނޑު ޖަލަށް ވަދެގެން އަދި މި ޤައުމަށް މި އިސްލާހީ ބަދަލު ނުގެނެވޭނެކަން އަޅުގަނޑަށް ޔަޤީން ކުރެވޭތީ، އަޅުގަނޑު އެ ވަގުތު މި އިސްތިއުފާ ދޭން ގަސްތު ކުރީ. އަޅުގަނޑާ އެކީގަ އެ މަޖިލީހުގަ މަސައްކަތް ކުރަމުން ގެންދެވި ވަރަށް ގިނަ ލޮބުވެތި އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑަށް މިހާރުވެސް އެބަ ފެނޭ. މި އަޅުގަނޑުގެ ކުރިމަތީގަ އޮނަރަބަލް މުޙައްމަދު ޝިހާބް، އަދި މުޙައްމަދު އިބްރާހިމް ދީދީ، ޏަވިޔަނި އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު، ހަމަ އެހެންމެ އަދިވެސް ބައެއް އިއްޒަތްތެރި މެމްބަރުން މި ޖަލްސާގަ އަޅުގަނޑަށް ފެންނަން ނެތް ކަމަކަށް، އަޅުގަނޑު ފެންނަން އިން ކަމަކަށް ހިޔެއް ނުވޭ. މި ދެބޭފުޅުން ހަމަ ގައިމުވެސް އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރެއްވި. އޭރު ޢަބްދުﷲ ޖާބިރު ވަރަށް ޅަ ތުއްޕުޅު އުމުރަކަށް ވެދާނެ. އެހެންވީމާ ކަންނޭނގެ އެމަނިކުފާނު އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތް ކުރާކަށް ނުނިކުމޭ. އޭރު އަޅުގަނޑު އެ މަސައްކަތް ފަށާ ހުއްޓާލީކީ ނޫން. 93 ވަނަ އަހަރުގަ I Need You to Build Better Democracy ގެ 93ގެ ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭނުގަ އަޅުގަނޑުމެން ބައިވެރިވި. ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން ޓީޝާޓާ އަދި ބްރޯޝަރުތައް ފެނިގެން ދާނެ. އެހެން އެދުވަހުން ފެށިގެން ވެސް މަސައްކަތް ކުރީ. ދެން އެހާތަނުން ވެސް އަދި ހުއްޓާލީކީ ނޫން. ދެން އެދުވަސްވަރު އެދިޔަ ގޮތަކަށް ގޮސް ނިމިގެން ދިޔައީ. އެކަމަކު ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް ފެނުނީކީ ބެޓަ ޑިމޮކްރަސީއެއް ނޫނޭ އިނގޭތޯ. އޭގެ ފަހުން ލިބުނީ ބިޓަ ޑިމޮކްރަސީ އިނގޭތޯ. ބިޓަ ވެގެން ދިޔައީ ބެޓާގެ ބަދަލުގަ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ ކޮންޓިނިއުސްކޮށް މަސައްކަތް ކުރަމުން ގެންދިޔައީ ވަގުތަކަށް ފުރުސަތު ލިބޭތޯ. ދެން އެގޮތުން އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކުގެ ތެރޭގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ތައުލީމީ ހާލަތު އެވެއާނަސް ޕްރޮގްރާމްތަކެއް ހިންގި، އަދި ތައުލީމީ ގޮތުން ރާއްޖޭގެ ރައްޔިތުން ކުރިއަރަމުން އައިސް ރާއްޖޭގެ މި ކޮމިއުނިކޭޝަންގެ ޒަރީއާއިން، ޓީވީގެ ޒަރީއާއިން، މީހުންނަށް ދުނިޔޭގެ ކަންކޮޅުތަކަށް ދަތުރުފަތުރު ކުރެވި، ދުނިޔޭގެ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް އެނގި، މިގޮތަށް މިހާ ހިސާބަށް މި ކަންތައްތައް އައުމާ ގުޅިގެން 2001 ވަނަ އަހަރު މި ފުރަތަމަ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމަށް ސޮއިކުރި މީހުންގެ ތެރޭގަ ފުރަތަމަ ސޮއިކުރި މީހަކީ ވެސް އަޅުގަނޑު. އާދެ، މަޝްހޫރު އެމްޑީޕީ ސޮއިކުރުމަށް ފުރަތަމަ ސޮއިކުރި މީހަކީ ވެސް އަޅުގަނޑު. ކީއްވެގެންތޯ އެމްޑީޕީ މިއަދު އެ ހާލަތަށް ދިޔައީ؟ އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ، އެ ޕާޓީގެ ފުރަތަމަ ޕްރެޒިޑެންޓަކަށް އިންތިޚާބު ވެގެން އާ މި އިބްރާހިމް، މި އާދެ، އެ ޕާޓީގެ ފުރަތަމަ ޕްރެޒިޑެންޓަކަށް ހޮވިގެން އާ އަޅުގަނޑުމެންގެ މަޝްހޫރު، މި އަޅުގަނޑުމެންގެ މި ޚާއްޞަ މަޖިލީހުގެ ޑްރާފްޓިން ކޮމިޓީގެ ރައީސެއް، މި ޑްރާފްޓިން ކޮމިޓީގެ މުޤައްރިރެއް ގޮތުގަ ހިމެނިގެން ދިޔަ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް ފެއިލްވެގެން ދިޔައީ ކީއްވެގެންތޯ؟ ކާކާ ހެދިތޯ؟ އަޅުގަނޑުމެން ނޭނގެނީތޯ ކީއްވެގެންކަން؟ ހަމަ އެންމެ މީހަކާ ހެދި. އެ ކީއްވެގެންތޯ؟ އެމްޑީޕީގެ ޒައާމަތުގެ އެވަގުތު ޗެއާޕާސަނަކަށް ހުރި މުހައްމަދު ނަޝީދުގެ ސަބަބުން. އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ވަރަށް ސާފުކޮށް އަޅުގަނޑު ދަންނަވާނީ. އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ސަބަބަކީ، ދެން އާ ޕްރެޒިޑެންޓް ވެސް ދެން މުހައްމަދު މުނައްވަރު، މި އަތޮޅަށް ނިސްބަތްވާ ޑޮކްޓަރ މުހައްމަދު މުނައްވަރަށް ވެގެން ދިޔަ ގޮތް ވެސް އަޅުގަނޑުމެން ދެކެން. ހަމައެހެންމެ އެ ކަމާ ނުބެހި މާ ދުރުގަ ތިބި އަދި އެތަނަށް އެތައް އެހީތަކެއް ވެމުންދިޔަ މީހުންނާ މެދުގަ ވެސް ނޫހަކުން، މި ދެންނެވި މުހައްމަދު ނަޝީދާ ގުޅުން ހުރި ނޫހަކުން ނެރެމުން ދިޔައީ ވަރަށް ތަފާތު އިހާނެތި ވާހަކަތައް. މިންނެވި މުހައްމަދު ޝިހާބުގެ ކާފާފުޅުން ފެށިގެން ދާންދެން ހަމަ އެއްޗެހި ކިޔަމުން ގެންދިޔައީ. މިންނެވި މޮޑީގެ ހަޔާތްޕުޅާ ބެހެން ފެށި، އަނެއްގެ މި އަބުރާ ބެހެން ފެށި. މިކަހަލަ ކަންތައްތަކު، ނޭއްގާނީ ކަންތައްތަކުގެ ސަބަބުން ކޮންމެ މީހަކުވެސް މި ގޮތަށް ފެއިލްވަމުން ފެއިލްވަމުން ދިޔަ. ފުރަތަމަ ބުނީ ތިމަންނާ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަކަށް އަންނާކަށް ބޭނުމެއް ނޫނޭ. އެކަމަކު މިހާރު ކިހިނެއްތޯ މިވަނީ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މިކަހަލަ ސަބަބުތަކާ ހެދި އެމްޑީޕީ ރޫޅިގެން ގޮސް، އަޅުގަނޑު އިސްލާހަށް މަސައްކަތް ކުރާ ހަމަ ތިބި މީހުން މިހާރު ބައިބައިވެގެން، އެކި އެކި ބައިބައިވެގެން މިދަނީ. އެހެންނަމަވެސް މިހާރުވެސް ބައިބައިވެގެން ދިޔަސް މި ހުރިހާ ފަރާތްތަކަކުން ވެސް މި ގަބޫލު ކުރަނީ ކޯންޗެއްތޯ؟ ހަމައެކަނި ޑީއާރްޕީން ފިޔަވާ އެހެން ހުރިހާ ޕާޓީތަކަކުން ވެސް މި ގަބޫލު ކުރަނީ އިސްލާހީ ބަދަލު އަންނަން ޖެހޭކަން. އަޅުގަނޑަށް ޔަޤީން، އަޅުގަނޑަށް ޔަޤީން މި އައްޑުއަތޮޅުގެ ލޮބުވެތި ރައްޔިތުން ވެސް އެކަން ލޮލުން ބޮލުން ގަބޫލު ކުރައްވާކަން. އެކަމުގެ ހެކި އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. މިއަދު ތިބޭފުޅުންނަށް ތިގޮތަށް ހަޅޭފުޅު ލެއްވުމާ ކަންތައްތައް ކުރުމުގެ އިޚްތިޔާރު ގާނޫނުއަސާސީން ކަނޑައަޅާދީފަ ތިބީ ކޮން ބޭފުޅުންނެއް ކުރި ޖިހާދަކުންތޯ؟ އަޅުގަނޑުމެން ބަލާލަމާތޯ؟ ޚާއްޞަ މަޖިލީހުގެ މަސައްކަތް ކުރެއްވި ރައްޔިތުންގެ މަޖިލީހުގެ މަދު މެމްބަރުން ކޮޅަކާ އަދި ޚާއްޞަ މަޖިލީހުން ހޮވުނު މެމްބަރުންގެ ތެރެއިން އިސްލާހަށް ތާއީދު ކުރައްވައިގެން މަސައްކަތް ކުރެއްވި ގިނަ ބޭފުޅުންތަކެއްގެ މަތިވެރި ޤުރުބާނީއާ ޖިހާދު. އޭގަ އެންމެ ބޮޑު ހިއްސާއެއްވީ މި އައްޑުއަތޮޅުގެ ލޮބުވެތި ރައްޔިތުންނަށް އިނގޭތޯ. އެކަމަށްޓަކާ އަޅުގަނޑު ދަރާފައިވާ ދަރަނި އަދާކުރުމަށް މި ފުރުސަތުގެ ބޭނުން އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހިފަން. އެކަމަށްޓަކާ އައްޑުއަތޮޅުގެ އެންމެހާ ރައްޔިތުން، ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އައްސަރި ބަހާ ސާބަސް ރައްދުކުރަން.